మీ నాయన నీకు ఎంత ఏజ్ ఇప్పుడు ఎంత నీకు 21 నీకెంత నువ్వు 23 కదా 18 నీకు పెళ్లి కాదు ఫస్ట్ సరే ఈ అయితే బ్యాంక్ వేసుకోవాలి ఇప్పుడు 50,000 బ్యాంక్ వేసుకో పిల్లప్పుడు నేనే ఉంటా ఇక్కడ తల్లిదండ్రులు పిల్లల్ని నా బిడ్డలు అన్నట్టు వాళ్ళు నా బిడ్డలతో సమానం ఈ రోజుకి వెళ్ళి ధైర్యంగా ఉండండి. రాయడం మీరు ఎగ్జామ్ గవర్నమెంట్ వస్తే ఏదో చిన్న నౌకరు ఏదో పెట్టేయచ్చు యూనివర్సిటీ వాళ్ళిద్దరు రాయి నెక్స్ట్ ఇయర్ చేసుకుంది 2023 మీకేం ఇబ్బంది ఉన్నా మీ ఊళ్ళో చెప్పి మీ ఎంపీటీ చెప్పి మీ లీడర్లో చెప్పి మా వాళ్ళు సమాధానం ఓకేనా.